동아나라 친구들, 오늘도 즐거운 하루 보냈나요? 모두가 산타 할아버지를 기다리며 따뜻한 이불 속에서 쿨쿨 깊은 잠에 빠진 시간. 거실 트리 밑에서 아주 조그만 말소리가 들려오네요. 아무도 없는 캄캄한 거실. 반짝이는 트리 아래에서 과연 누가 깨어난 걸까요? 우리 함께 그 비밀스러운 이야기 속으로 조용히 들어가 볼까요? 그럼 이야기 시작할게요. 고요한 크리스마스 이브 밤이었어요. 거실 한쪽에는 커다란 크리스마스 트리가 오색 찬란한 빛을 내며 서 있었고, 그 가장 아래쪽 튼튼한 나뭇가지에는 빨간색 양말 가죽이 나란히 걸려 있었죠. 모두가 잠든 깊은 밤이 되자 신기한 일이 벌어졌답니다. 가장 왼쪽에 걸려 있던 덩치 큰 아빠 양말이 먼저 기지개를 쭉 켜며 말했어요. 우와, 이제 아무도 없지. 트리 전구 불빛이 따뜻해서 깜빡 잠들 뻔했네. 그러자 옆에 있던 날씬한 엄마 양말도 우아하게 몸을 비틀며 깨어났죠. 어머, 벌써 시간이 이렇게 됐나? 얘들아, 일어날 시간이야. 산타 할아버지가 오실 때가 됐어. 가운데에 끼어있던 개구쟁이 형아 양말과 자그마한 아기 양말도 트리 장식볼에 비친 자기 모습을 보며 눈을 비비며 일어났어요. 올해 처음으로 트리에 걸린 아기 양말은 잔뜩 긴장한 표정이었답니다. 아빠 양말이 발목을 돌리며 투덜거렸어요. 아이고 발목이야. 작년 크리스마스 기억나요? 산타 할아버지가 내 안에 무거운 백과사전 세트를 넣으시는 바람에 가지가 부러질 뻔했잖아요. 아빠 양말은 그때 생각만 해도 아찔한지 몸을 부르르 떨었죠. 그 모습을 본 엄마 양말이 까르르 웃으며 대답했어요. 당신은 튼튼하니까 괜찮아요. 난 올해 반짝이는 트리 장식보다 더 예쁜 목걸이나 스카프가 들어오면 좋겠어요. 엄마 양말은 발목 부분의 레이스를 매무새 있게 정리하며 한껏 기대에 부풀었어요. 바로 그때 엄마 양말 옆에 있던 개구쟁이 형아 양말이 트리 장식끈을 잡고 그네를 타며 툭 튀어나왔어요. 에이, 엄마, 목걸이가 뭐예요? 재미없게. 나는 말랑말랑한 젤리랑 달콤한 초콜릿이랑 최신 유행하는 딱지까지 몽땅 다 받을 거라고요. 형아 양말은 욕심을 부리며 몸을 양옆으로 쭉쭉 늘려보았어요. 히히히, 내 배가 얼마나 늘어나는지 보여줄까요? 트리 밑에 있는 선물 상자보다 더 커질 거예요. 형아 양말에 엄청난 욕심을 본 아기 양말은 더 걱정이 되었어요. 트리 전구 불빛에 비친 자기 모습이 너무나 작아 보였거든요. 조용히 듣고 있던 아기 양말이 울먹이며 조그만 목소리로 물었어요. 엄마, 아빠, 형아는 그렇게 많이 받는데 저는 몸집이 너무 작은데 산타 할아버지가 저한테는 선물을 안 주시면 어떡하죠?
아니면 아주 조그만 귤 하나만 주시면 어떡해요? 저도 멋진 걸 받고 싶은데. 아기 양말의 귀여운 걱정에 아빠 양말과 엄마 양말은 따뜻하게 웃어주었어요. 아빠 양말이 듬직한 목소리로 아기 양말을 달래주었죠. 걱정 마라. 산타 할아버지는 뭐든지 다 아신단다. 분명 네 크기에 딱 맞는 세상에서 가장 귀엽고 멋진 선물을 주실 거야. 엄마 양말도 옆에서 거들었어요. 그럼, 자, 우리 선물을 잘 받으려면 준비 운동을 해야지. 다 같이 입을 크게 벌리는 연습을 해볼까? 양말 가족은 아빠 양말의 구령에 맞춰 연습을 시작했어요. 아빠 양말은 입구를 떡 벌리며 튼튼함을 뽐냈고, 엄마 양말은 우아하게 동그란 모양을 만들었어요. 형아 양말은 입이 찢어져라 크게 벌리며 욕심을 부렸고, 아기 양말도 질세라 조그만 입을 오물오물거리며 힘껏 외쳤답니다. 영차, 나도 할 수 있다고요. 바로 그때였어요. 현관문 쪽에서 소리가 들려왔어요. 아빠 양말이 깜짝 놀라 소리쳤어요. 오셨다. 산타 할아버지가 오셨어. 양말들은 얼른 수다를 멈추고 처음 걸려있던 모습 그대로 굳어버렸어요. 하지만 입만큼은 선물을 받기 위해 아까 연습한 대로 쩍 하고 벌리고 있었답니다. 잠시 후 거실로 들어오신 산타 할아버지가 트리 밑의 양말들을 보며 빙그레 웃으셨답니다. 동안나라 친구들, 산타 할아버지가 드디어 다녀가셨네요. 트리 밑 양말들은 두근거리는 마음으로 아침을 기다리고 있겠죠. 아침 해가 뜨면 홀쭉했던 양말 가족은 어떤 멋진 선물들로 배가 빵빵해져 있을까요? 욕심쟁이 형아는 소원대로 몽땅 다 받았을까요? 그리고 우리 귀여운 아기 양말은 귤 하나가 아닌 멋진 선물을 받았을까요? 양말들이 산타 할아버지를 기다리며 곤히 잠든 것처럼 우리 친구들도 이제 눈을 감고 내일이라는 멋진 선물을 기다려볼까요? 자고 일어나면 오늘보다 더 즐겁고 신나는 하루가 여러분을 기다리고 있을 거예요. 따뜻한 이불 속에서 편안한 밤 보내세요. 잘 자요.